กล่าวสวัสดีครับพี่น้องป้องปายทั้งช่องพ่อผู้นาคมหาลาภ เลขลาวผ่านไป เป็นจังไหนหมานกันแน่บ่น้อ พี่น้องป้องปายทั้งหลายเอ้ย ดีใจนำเด้อผู้ใดพี่น้อง ดีใจนำ พ่อผู้นาคก็ดีใจนำ ผ่านไปแล้วเลขลาวสองงวดติดต่อกันแล้วนะครับ ตรงๆ พี่น้องบ่ต้องกลับ งวดก่อนบางก่อนก็ 45 บ่ต้องกลับ งวดนี้ก็ 40 บ่ต้องกลับเนาะพี่น้องเนาะ เข้าไปจังๆ เด้อพี่น้องเด้อ มื้อนี้เฮาก็สิมาเว้าเรื่องเลขไทยต่อเนาะพี่น้องเนาะ พ่อผู้นาคย้ำให้โค้งสุดท้ายพี่น้อง ย้ำให้โค้งสุดท้ายเด้อพี่น้องเด้อ เข้ามาแล้วก็ฝากหนึ่งกำลังแรงเชียร์แรงใจไว้นะพี่น้อง โดยการกด Subscribe กดไลค์ กดแชร์ สุดท้ายแล้วก็กดกระดิ่งการแจ้งเตือนเอาไว้เด้อ FC แฟนช่องผู้ที่เข้ามาใหม่ ดีใจนำลูกเต้าเหล่าหลานผู้ที่ได้แล้วก็โอนกันปิ๊งปังปิ๊งปังผู้ละ 100 200 ตามกำลังศรัทธาเนาะพี่น้องเนาะ พอให้พ่อผู้นาคได้ซื้อหว่านซื้อยากิน ส่วนที่เหลือก็สิเก็บไว้ถ้าสร้างฐานพระก่อนเด้อพี่น้องเด้อ ก่อนสิหล่อองค์พระก็สร้างฐานพระก่อน อยู่ที่ลานธรรมเนาะพี่น้องเนาะ เก็บเล็กผสมน้อย เพื่อที่มันสิได้มามากพอกพูนขึ้นไปแล้วก็จั่งค่อยสิได้ เลขใหญ่พ่อผู้นาคบ่มีหลายตัวพี่น้อง คือพี่น้องป้องปายเห็นกันแหละ เดี๋ยวจะเอาแนบไปทางท้ายให้ สำหรับ FC แฟนช่อง ผู้เพิ่นสิเห็นอันนี้ลงเป็นจอให้เห็นเลยเด้อพี่น้องเด้อ บ่ได้เว้าแต่ปาก เพราะบางคนเว้าแต่ปากแล้ว ผู้เขาเจ้าบ่เห็น ผู้ลางเขาเจ้านั่นก็บ่เห็น แต่สำหรับเลขลาวแล้วอีหลีนั่น คือพ่อผู้นาคจื่อเอา เพราะมันบ่มีหลายตัวเลขพ่อผู้นาค บ่ได้ไปเขียนหลายตัว 6 ตัว 10 ตัว 20 ตัวคือเขา บ่แม่นหน้ากระดาษ A4 จนเต็ม มาเอาของผู้นาคน้อยๆ พี่น้อง นิดๆ คือวันหนึ่งเนี่ยพ่อผู้นาคให้ 740 นะ กับ 77 นะ มันมีอยู่ส่ำนั้นเห็นบ่ ก็เล่น 77 40 70 47 เล่นหนักก็คือพ่อผู้นาคว่า 740 ก็ต้องตัด 40 เล่น พ่อผู้นาคให้ 40 ไปก็ได้กันทั่วหน้าเนาะพี่น้องเนาะ มื้อนี้นั่งจัดรายการอยู่ เพราะว่ามื้ออื่นเช้าพ่อผู้นาคจะเดินทางไปที่จังหวัดสกลนคร ไปทำพิธีสู่ขวัญให้คุณแม่จันยา เรียงมณี หรือว่าแม่เต่าเด้อพี่น้องเด้อ หรือว่าแม่เต่า ซึ่งเป็นแม่ที่พ่อผู้นาคเคารพและก็ศรัทธาอีแม่เนาะ เคารพรักอีแม่พี่น้อง ผู้เพิ่นค้ำวัดค้ำวาอยู่นำพ่อปู่โชค ปี 2 ปีแล้วล่ะบ่ได้ไป ปีนี้เพิ่นคึดฮอด อีแม่คึดฮอดติ อยากให้ลูกชายไปสู่ขวัญให้ ก็เลยสิได้ไปเด้อพี่น้องเด้อ ขอบบุญขอบคุณ FC แฟนช่องหลายๆ ที่เข้ามารับชมรับฟัง คอยติดตามช่องพ่อผู้นาคไป ช่องพ่อผู้นาคไม่ดังหรอกพี่น้อง คนติดตาม 34,000 หนึ่ง บ่หลาย บ่ได้เป็นแสนสองแสนเนาะพี่น้องเนาะ ก็บ่เคยเหินห่างออกจากเลขจักเทื่อ แม่นบ่เข้าก็บ่โดนพี่น้อง ก็กลับคืนมาคือเก่า พี่น้อง ให้พี่น้องป้องปาย ซึ่งเลขลาวก็เข้ามาต่อกันแล้วสองงวดพี่น้อง เลขใหญ่ว่าหั่นก็ 52 ก็เข้าเต็มๆ ไปแล้วพี่น้องเด้อพี่น้องเด้อ เพราะฉะนั้นแล้วขอให้ FC แฟนช่องคอยติดตามของช่องพ่อผู้นาคเรื่อยๆ พ่อผู้นาคก็จะลงให้เห็นเลข ส่วนมากพ่อผู้นาคจะจัดรายการแค่วันจันทร์ วันพุธ วันศุกร์ แล้วก็เลขใหญ่จังซี่แหละพี่น้อง บ่ได้มาจัดหลายพร่ำเพรื่อเนาะพี่น้องเนาะ แล้วก็บ่ได้เอาเลขของสำนักอื่นมาลง เอาแต่เลขของเจ้าของแค่นั้น เพราะว่าพ่อผู้นาคไม่แม่นแอดมินที่สิไปหาแล่นถ่ายทำ เอาเฉพาะเลขของเจ้าของลง ให้พี่ให้น้อง ให้ FC แฟนช่องเฮาได้เห็นได้ฮู้ ฉะนั้นบ่ได้ไปมากหลายอาจารย์เด้อพี่น้องเด้อ บ่ต้องได้ไปปวดหัวว่ากูสิไปซื้อเลขผู้นั้นเด้อ ซื้อเลขผู้นี้ ทีนี้เอาของพ่อผู้นาคตรงๆ แค่นั้นเด้อพี่น้องเด้อ เอา มื้อนี้ก็พ่อผู้นาคก็มาจากที่ช่วยส่ำนี่ล่ะ 3-4 นาที 5 นาทีนี่ล่ะ พ่อผู้นาคบ่เว้าโดนดอกเนาะพี่น้องเนาะ ดีใจนำผู้ถืกเลขเด้อ เพิ่นว่าไว้ล่ะ ได้แล้วทำบุญจะได้มีทุนต่อพี่น้อง ได้แล้วทำบุญจะได้มีทุนต่อนะพี่น้องเด้อ ฝากขอบคุณ FC แฟนช่องเบิดทุกผู้ทุกคนก็แล้วกัน ที่ให้กำลังแรงเชียร์แรงใจ และยังเคารพรักศรัทธาในดวงศีลดวงธรรมของพ่อผู้นาคอยู่ตลอดเนาะพี่น้องเนาะ เอาขอบพระคุณอีกครั้งหนึ่งนะพี่น้องเด้อ เอาไปเบิ่งเลขนำกันครับพี่น้องอยู่ช่วงท้ายครับ พ่อผู้นาคก็ขอกล่าวลาสวัสดีมีชัย มื้ออื่นวันที่ 16 ให้เฮงหมานๆ ถืกเลขใหญ่ร่ำรวยร่ำรวยไปพร้อมกันเด้อพี่น้องเด้อ เอา สบายดีครับ